హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టాటర్ అడ్డా. 2 రోజుల దాకా రొటావేటర్ పొలాలకి ఫ్రెండ్స్. ఈరోజు పులిస్ తొత్తి కొడుతున్నాం. ముఠావాళ్ళు వచ్చారు, నాటేస్తున్నారు. ఈ వర్షాలు పడకపోయేసరికి పొలాలు చూడండి ఫ్రెండ్స్, నీళ్ళు లేక. ఈ మట్టి చూడండి ఒకసారి ఫ్రెండ్స్, నీళ్ళే లేవు. అయినా దీన్ని నాటేయాలని చూస్తున్నాం. మరి నారు వచ్చింది ఫ్రెండ్స్. నాట అయిపోతే నారు ఎదిగిపోయేటట్టు ఉంది ఫ్రెండ్స్. మా వాడు వచ్చింది ఫ్రెండ్స్, ఇప్పుడే తాగి ఇప్పుడు ఫ్రెండ్స్. ఫ్రెండ్స్ హాయ్ ఫ్రెండ్స్.